여운이 길고 은은한 향이 가득한 수필을 낭독하니 참 좋네요. 주주칭의 아버지의 뒷모습, 법정 스님의 새벽길에서, 피천득 선생님의 나의 사랑하는 생활, 유한진 님의 질환지교를 꿈꾸며 이 네 편의 수필을 낭독하였습니다. 편안하게 음미하시며 즐기셨으면 좋겠습니다. 아버지의 뒷모습, 작가 주주칭. 지난 2여 년 동안 아버지를 뵙지 못했다. 그때 아버지의 뒷모습을 아직도 잊을 수 없다. 그해 겨울 할머니가 돌아가시고 아버지마저 일자리를 잃게 되었다. 엎친 데 덮친 격으로 힘겨운 나날의 연속이었다. 나는 북경을 떠나 서주로 향했다. 아버지와 함께 조모상을 치르기 위해 집으로 돌아가야만 했다. 서주에 도착하여 아버지를 뵈었지만 가슴이 아팠다. 너저분하게 어지럽혀져 있는 세간을 바라보며 할머니를 떠올리니 눈물이 주르르 흘러내렸다. 아버지는 푸념하듯 말씀하셨다. 기왕 당한 일을 어찌하겠냐. 너무 괴로워할 것 없다. 그래도 사람이 죽으란 법은 없는 것 같구나. 집으로 돌아온 뒤 나는 아버지와 함께 팔만한 것은 팔고 저당 잡힐 것은 잡혔다. 이렇게 마련한 돈으로 아버지가 진 빚은 다 갚았다. 하지만 할머니 장례를 치르느라 진 빚은 고스란히 남게 되었다. 할머니가 세상을 떠나시고 아버지의 실직으로 인해 닥쳐온 불행은 앞날을 캄캄하게만 했다. 장례식을 다 치른 뒤 아버지는 일자리를 구하기 위해 남경으로 떠날 채비를 하셨다. 나 역시 북경으로 돌아가 학업을 계속해야 했다. 우리 부자는 남경까지 동행하기로 했다. 남경에서 친구의 권유로 시내를 구경하느라 하루를 머물렀다. 이튿날 오전에 강을 건너 폭우로 간 다음 오후에 북경행 기차를 타기로 했다. 아버지는 볼 일이 많으셔서 역까지 나오지 않기로 하셨다. 대신 여간에 잘 아는 심부름꾼에게 나를 배웅해 줄 것을 부탁하였다. 그래도 아버지 당신 마음이 안 놓이시는지 주저하시는 기색이 역력했다. 심부름꾼이 생각처럼 잘 대해주지 않을 것 같았던 모양이다. 사실 당시 나는 20살이었고 북경을 이미 두세 차례 다녀왔던 터라 그리 염려될 것은 없었다. 아버지는 한참을 망설이시더니 결국 당신이 직접 배웅해 주기로 결정하셨다. 굳이 그러실 것 없다며 몇 번 말렸지만 아버지는 단호하게 잘라 말씀하셨다. 애쓸 것 없다. 저놈들을 믿을 수가 있어야지. 우리 부자는 강을 건너 기차역에 이르렀다. 나는 아버지께 짐을 지키고 계시라고 하고는 역사 안으로 들어가 차표를 샀다. 짐을 옮기려면 아무래도 짐꾼에게 웃돈을 얹어줘야 할 것 같았다. 아버지는 그네들과 한바탕 흥정을 벌이고 계셨다. 내가 옆에서 보기에도 아버지는 역부족이었다. 내가 나서야 할 것 같았다. 그러나 아버지는 끝내 당신이 품삯을 흥정하고야 말았다. 나는 기차에 올랐다. 착강까지 따라오신 아버지는 창가 쪽에 자리를 잡아주셨다. 나는 그 자리에 아버지가 주신 자주색 외투를 깔았다. 아버지는 작별 인사를 하듯 이야기하셨다. 얘야, 조심해서 가거라. 밤에는 각별히 주의하고 그리고 감기 들지 않도록 잘해라. 아버지는 여기서 그치지 않고 또 기차 안에 심부름꾼에게 나를 부탁하는 것이었다. 나는 속으로 아버지의 어리숙함을 비웃었다. 돈만 아는 사람들에게 부탁은 무슨 부탁. 더군다나 나같이 이렇게 다 큰 청년을 맡기다니. 내가 스스로 알아서 어련히 잘하려고. 지금에 와서 생각해보니 그 당시 난 지나치게 똑똑하게 굴었던 것 같아. 나는 아버지를 안심시키는 투로 말했다. 아버지, 이제 그만 가보세요. 아버지는 내 말에 아랑곳하지 않고 차창 밖을 바라보시더니 이내 말씀하셨다. 내가 나가서 귤 좀 사올 테니 너는 여기 가만히 있거라. 나는 고개를 돌려 창밖을 내다보았다. 저쪽 플랫폼 난간 밖으로 질비하게 늘어선 상인들이 물건을 팔고 있는 것이 보였다. 하지만 그곳까지 가려면 철로를 건너야 했다.
그것도 이쪽 플랫폼에서 뛰어내린 다음 다시 저쪽 플랫폼으로 올라가야 했다. 몸이 뚱뚱하신 아버지로서는 여간 힘든 일이 아니었다. 마땅히 내가 가야 할 것 같아 자리에서 일어났다. 그러나 아버지는 한사코 당신이 가시겠다는 것이다. 나는 하는 수 없이 도로 자리에 앉았다. 검은색 중절모를 쓰고 검은색 마고자에 남색 두루마기를 입으신 아버지의 모습이 눈에 들어왔다. 아버지는 철로변을 약간 휘청거리면서도 천천히 살펴가고 계셨다. 이때의 아버지는 그다지 힘들어 보이지 않았다. 이제 철로를 다 건너서 저쪽 플랫폼에 오르려고 할 때는 그리 쉽지 않을 것이다. 아버지는 먼저 양손을 플랫폼 위 바닥에 댄 채 두 다리를 모으고는 위로 오르려고 힘껏 뛰셨다. 순간 뚱뚱한 몸이 중심을 잃으며 왼쪽으로 기우뚱하였다. 몹시 힘겨워하시는 모습이 역력했다. 아버지의 뒷모습을 지켜보고 있던 나는 가슴이 뭉클해졌다. 나도 모르게 눈가에 눈물이 글썽거렸다. 얼른 고개를 떨구고 눈물을 훔쳤다. 남의 시선을 의식해서였지만 무엇보다 아버지한테 눈물을 보이고 싶지 않았다. 다시 고개를 들어 창밖을 바라보았다. 어느새 아버지는 주황색 귤 한 꾸러미를 안고서 이쪽을 향해 돌아서고 계셨다. 철로를 건너야 할 것 같아 아버지는 먼저 귤 꾸러미를 바닥에 내려놓았다. 그리고는 조심스럽게 기어 내려오셨다. 아버지는 다시 귤꾸러미를 안고서 철로를 건너오기 시작했다. 이쪽 가까이 오셨을 때 나는 지체 없이 달려나가 아버지를 부축하였다. 아버지와 나는 기차에 올랐다. 아버지는 귤꾸러미를 내 외투 위에 내려놓으셨다. 이제야 당신 마음이 한결 가벼워지신 듯 옷에 묻은 흙먼지를 툭툭 털어내셨다. 잠시 후 아버지가 말씀하셨다. 이만 가보련다. 도착하거든 편지하거라. 나는 아버지를 따라 내려가면서도 아무런 작별 인사도 하지 못했다. 다만 돌아서서 가시는 모습을 바라볼 뿐이었다. 아버지는 몇 발자국 못 가서 멈춰섰다. 이내 고개를 돌리고는 나를 바라보며 손짓하셨다. 어서 들어가거라. 차 안에 사람이 없을 때 들어가라니까. 나는 잠자코 서 있었다. 오고 가는 사람들 사이로 역을 빠져나가시는 아버지의 모습이 완전히 사라지자 비로소 나는 돌아서서 차에 올랐다. 자리로 돌아와 앉은 나는 절제되어 있었던 감정이 솟구쳐 올라 눈물을 왈칵 쏟아냈다. 요 몇 년 동안 아버지와 나는 동분서주했다. 하지만 집안 형편은 더 나아질 게 없었다. 아버지는 소년 시절에 이미 객지로 나가 먹고 살 궁리를 했던 분이다. 혼자 힘으로 살아가며 그동안 큰일을 많이 벌이셨다. 그러나 노년에 접어들어 이렇게 참담하게 되실 줄이야 누가 알았으랴. 현재 처지를 한탄하시며 상심해 하시는 것도 당신 스스로 어쩔 수 없는 것 같아 보였다. 당신 마음속에 응어리진 울분을 종종 표출하곤 하셨는데 집안의 사소한 일에 괜한 분노를 터뜨리시는 것이었다. 나를 대하는 것도 예전 같지 않으셨다. 그러나 근 2년 동안 만나보지 못해서 그런지 나에 대한 불만은 아예 잊어버리신 듯했다. 오히려 나를 걱정해 주시고 손자를 더욱 그리워하시는 눈치였다. 북경으로 온 뒤 아버지의 편지 한 통을 받았다. 내 몸은 그런대로 괜찮다. 단지 어깨가 자꾸 결리면서 통증이 점점 심해지는구나. 젓가락을 들거나 붓을 쥐기가 여간 불편한 게 아니다. 아마 갈 날도 머지않은 모양이다. 여기까지 읽어내려간 나는 편지를 잠시 접어두었다. 눈가에 맺힌 눈물방울 사이로 아버지의 모습이 어른거렸다. 검은색 마고자에 남색 두루마기를 입으신 아버지의 뒷모습이었다. 아, 아버지를 언제 다시 뵐 수 있을는지. 1925년 10월 북경에서. 새벽길에서. 법정. 불이람에서 살 때에는 따로 산책하는 시간을 갖지 않았었다. 아무 때고 마음 내키면 숲으로 뚫린 길을 따라 나서면 되고 멀리 펼쳐진 시야를 즐기고 싶으면 뒷산이나 앞산의 봉우리에 오르면 되었다. 혼자서 터덕터덕 숲길을 거닐거나
봉우리에 올라 멀리 바라보고 있으면 마른 바람이 옆구리께를 스치고 지나가긴 하지만 말할 수 없는 어떤 충만감이 마음 한구석에 고이는 것 같았다. 여러 속에 섞여 사는 지난 봄부터는 일부러 산책의 시간을 정해놓고 일과삼아 거닐고 있다. 새벽 3시에 일어나 법당 예불을 드리고 방에 돌아와 좌선, 5시에 방선을 한다. 방선이란 좌선에서 일어난다는 뜻. 6시 아침 공양 시간까지는 자칫하면 두벌잠에 빠지기 쉽기 때문에 털고 일어나 거닐기로 한 것이다. 습관이란 제2의 천성이란 말이 있듯이 길들이기 탓. 하루하루 잘못 익히다 보면 마침내는 자기 자신으로도 주체할 수 없을 정도로 타성의 수렁에서 허이적거리게 된다. 혼자서 살 때에는 더 말할 것도 없지만 여러 속에 섞이더라도 준엄한 자기 질서가 있어야 한다. 출가 수행자는 여럿이서 살더라도 원천적으로 혼자일 수밖에 없다. 사문의 길은 홀로 가는 길이라고 경전에서도 지적했듯이 단독자로서 절대 고독의 한가운데 우뚝 설 수 있어야 한다. 이러한 의지와 기상이 없으면 이내 무뎌지고 만다. 무뎌진다는 것은 의식이 잠들어 있다는 말이고 심성에 녹이 슬었다는 소리다. 그렇기 때문에 항상 갈고 닦아 눈과 귀와 의식을 밝게 갖고 투명하게 지니지 않으면 안 된다. 무리 속에 섞이다 보면 자칫 무디어지기 쉬운 위험이 따른다. 한마디로 너무 편하기 때문. 먹을 걱정, 땔감 걱정을 따로 하지 않더라도 저절로 해결되고 어떤 일이든지 여럿이 나누어 하기 때문에 힘들지가 않다. 손수 끓여서 먹는다는 것. 그건 결코 작은 일이 아니다. 거기에 따르는 잡다한 일들이 얼마나 많은가. 남이 해주는 음식을 받을 때마다 나는 진심으로 감사를 드리지 않을 수 없었다. 공양을 마련해준 후원 대중들에게 늘 감사한 마음으로 공양을 받았다. 그런데 서너 달이 지나고 난 이제 그 고마워하던 마음은 어디로 가고 당연히 받아 먹을 것을 먹는 것으로 여기게 된 것이다. 내 의식이 그만큼 무디어진 것인가? 부끄러운 일이다. 오늘 아침도 비가 부슬부슬 내리는 숲길을 밀짚 모자를 덮어쓰고 한 오리쯤 거닐었다. 길섭에는 짙은 보랏빛 붓꽃이 한창이었다. 수창포라고도 부르는 이 붓꽃에는 내게 사연이 있다. 불일에서 살 때 아래절로 내려가는 길 중간쯤에 해마다 6월 중순이면 이 붓꽃이 무더기로 피어났다. 그 길을 오가며 지켜볼 때마다 자생하여 피어나는 들꽃의 천연스러운 모습에 적잖이 감동을 했었다. 화단에서 가꾸는 꽃은 아무래도 사람의 손이 자주 가기 때문에 천연스러운 맛이 덜하다. 그러나 풀숲에서 자생하는 들꽃은 누구의 보살핌도 받지 않으므로 그 모습이나 개화가 보다 의젓하고 건강하다. 그 꽃이 지니고 있는 천성을 그대로 꽃피우고 있는 것이다. 몇 해 전에 있었던 일이다. 그 꽃을 보고 좋아한 몇몇 친구들은 붓꽃이 피면 알려달라고 했다. 꽃대가 부풀어 오르는 걸 보고 사연을 띄운 다음 날이었다. 무슨 일로 아랫절에 내려가다가 그 꽃자리에 다다랐을 때 나는 눈을 크게 뜨고 멈추어 서지 않을 수 없었다. 바로 어제 낮까지도 무수히 꽃대가 부풀어 오르던 붓꽃이 자취도 없이 다 베어지고 말았던 것이다. 무슨 영문인지 몰라 아랫절로 뛰어내려가 여기저기 알아보았다. 농막에 있는 절 일꾼의 소행이었다. 얼마 전에 들어온 나이 많은 일꾼이 소먹일 풀로 베었다는 것이다. 아는 사람은 알겠지만 소는 그런 풀은 입에도 대지 않는다. 설사 소가 먹는 풀이라도 갓 꽃대가 올라오는 풀을 자취도 없이 깡그리 베어버릴 수 있단 말인가. 그때 나는 끓어오르는 화를 사귀느라고 속으로 끙끙 앓지 않을 수 없었다. 그때 그 일로 인해 나는 꽃이 필 무렵이면 농막을 찾아가 미리 당부를 하는 새로운 습관이 생기게 되었다. 오늘 아침 산책길에서 비에 젖은 붓꽃을 보면서 문득 학살의 여름이 생각나 나는 다시 한번 인간의 어리석은 소행에 대해서 그 꽃들에게 사죄의 뜻을 전했다.
비가 갠 후면 꾀꼬리의 목청이 한결 맑게 들려온다. 같은 새지만 꾀꼬리는 노래하는 것처럼 들리고 두견새는 운다고 밖에 표현할 수 없다. 울어도 그저 울지 않고 피를 토하리만큼 애타게 운다. 초저녁부터 새벽까지 쉬지 않고 한자리에서 우는 두견새 소리를 듣고 있으면 무슨 한이 모질게 맺혔기로 저리도 애타게 우는가 싶다. 기름이 자르르 흐르는 듯한 꾀꼬리의 그 맑은 목청도 처음부터 그런 것은 아니다. 몇 해 전에 겪은 일인데 뒷숲에서 꽥꽥 아주 듣기 거북한 소리로 우는 새가 있어 유심히 살펴보았더니 지금 막 이 가지에서 저 가지로 날아다니는 어린 꾀꼬리였다. 며칠을 두고 거친 목소리로 발성 연습을 하더니 어느 날 마침내 맑은 목청이 트여 매끄럽게 노래를 부르게 되었다. 새의 목청도 처음부터 그렇게 이루어진 것이 아니고 끊임없는 훈련을 통해 이루어지는구나 싶었다. 새벽 5시 무렵의 숲은 온통 새들의 노래로 찬란한 꽃밭이다. 공기 그 자체로 새소리가 가득 차 있는 것 같아. 안개와 이슬에 젖은 나무들의 새벽잠을 깨우려는 듯 이골짝 저골짝에서 온갖 새들이 목청껏 노래를 한다. 그들은 살아있는 기쁨을 온몸과 마음으로 발산하고 있는 것 같다. 이 시각 인간의 도시도 서서히 깨어날 것이다. 시골에서 밤새껏 싣고 간 꽃이나 과일이나 채소를 장바닥에 내려놓기가 바쁘게 도시의 부지런한 사람들이 먼저 반길 것이다. 첫 버스를 타고 시장으로 나가는 사람들, 그리고 이른 아침 길을 쓸고 있는 청소부들은 비록 생계는 어렵지만 모두가 착하고 부지런한 사람들이다. 그들은 대개 농촌 출신이므로 일찍 일어나는데 길이 들었다. 늦잠 자는 사람들을 위해 일찍부터 움직여야 한다. 다른 말로 하자면 시간으로서 어려운 살림을 꾸려나가고 있다. 남이 잠든 시간에도 일어나 움직여야 굶지 않고 헐벗지 않는다. 그러한 이웃들에게 나는 이 새벽 길섭에 피어있는 붓꽃이나 나리꽃을 한 알음씩 안겨드리고 싶다. 어려운 생계를 위로하면서 희망의 말을 전하고 싶다. 사람은 잠들지 않고 깨어있는 한, 바캉스가 뭔지도 모르고 부지런히 살아가는 한 언젠가는 복된 날을 맞이하게 될 것이라고. 나의 사랑하는 생활, 피천득. 나는 우선 내 마음대로 쓸 수 있는 돈이 지금 돈으로 한 5만 원쯤 생기기도 하는 생활을 사랑한다. 그러면 그 돈으로 청량리 위생병원에 낡은 몸을 입원시키고 싶다. 나는 깨끗한 침대에 누웠다가 하루에 한두 번씩 덥고 깨끗한 물로 목욕을 하고 싶다. 그리고 우리 딸에게 제 생일날 사주지 못한 빌로도 바지를 사주고 아내에게는 비아이브 털실 1폰드 반을 사주고 싶다. 그리고 내 것으로 점잖고 산뜻한 넥타이를 몇 개 사고 싶다. 돈이 없어서 적조하여진 친구들을 우리 집에 청해오고 싶다. 아내는 신이 나서 도마질을 할 것이다. 나는 5만 원, 아니 10만 원쯤 마음대로 쓸 수 있는 돈이 생기는 생활을 가장 사랑한다. 나는 나의 시간과 기운을 다 팔아버리지 않고 나의 마지막 10분지 1이라도 남겨서 자유와 한가를 즐길 수 있는 생활을 하고 싶다. 나는 잔디를 밟기 좋아한다. 젖은 시새를 밟기 좋아한다. 고무창된 구두를 신고 아스팔트 위를 걷기를 좋아한다. 아가의 머리칼을 만지기 좋아한다. 새로 나온 나뭇잎을 만지기 좋아한다. 나는 부드럽고 고운 화롯불 재를 만지기 좋아한다. 나는 남의 아내의 수달피 목도리를 만져보기 좋아한다. 그리고 아내에게 좀 미안한 생각을 한다. 나는 아름다운 얼굴을 좋아한다. 웃는 아름다운 얼굴을 더 좋아한다. 그러나 수수한 얼굴이 웃는 것도 좋아한다. 서영의 엄마가 자기 아이를 바라보고 웃는 얼굴도 좋아한다. 나 아는 여인들이 인사 대신으로 웃는 웃음을 나는 좋아한다. 나는 아름다운 빛을 사랑한다. 골짜기마다 단풍이 찬란한 만폭동. 잎을 바라보며 걸음이 급하여지고
뒤를 돌아다 보면 더 좋은 단풍을 두고 가는 것 같아서 어쩔 줄 모르고 서 있었다. 예전 우리 유치원 선생님이 주신 색종이 같은 빨간색, 보라, 자주, 초록 이런 황홀한 색깔을 나는 좋아한다. 나는 우리나라 가을 하늘을 사랑한다. 나는 진주빛 비둘기빛을 좋아한다. 나는 오래된 가구의 마호가니 빛을 좋아한다. 늙어가는 학자의 희끗희끗한 머리칼을 좋아한다. 나는 이른 아침 종달새 소리를 좋아하며 깨꼬리 소리를 반가워하며 봄 시냇물 흐르는 소리를 즐긴다. 갈대에 부는 바람 소리를 좋아하며 바다의 파도 소리를 들으면 아직도 가슴이 뛴다. 나는 골목을 지나갈 때 발을 멈추고 한참이나 서 있게 하는 피아노 소리를 좋아한다. 나는 젊은 웃음소리를 좋아한다. 다른 사람 없는 방 안에서 내 귀에다 귓속말을 하는 서영이의 말소리를 좋아한다. 나는 비 오는 날 저녁 때 뒷골목 선술집에서 풍기는 불고기 냄새를 좋아한다. 새로운 양서 냄새, 토론 냄새를 좋아한다. 커피 끓이는 냄새, 라일락 짙은 냄새, 국화, 수서나 소나무의 향기를 좋아한다. 봄 흙냄새를 좋아한다. 나는 사과를 좋아하고 호도와 잣과 꿀을 좋아하고 친구와 향기로운 차 마시기를 좋아한다. 군밤을 외투 호주머니에다 놓고 길을 걸으면서 먹기를 좋아하고 찰스 강변을 걸으면서 핥던 콘 아이스크림을 좋아한다. 나는 9평 건물에 땅이 50평이나 되는 나의 집을 좋아한다. 제목은 쓰지 못하고 흙으로 진 집이지만 내 집이니까 좋아한다. 화초를 심을 뜰이 있고 집 내놓으라는 말을 아니 들을 터이니 좋다. 내 책들은 언제나 제자리에 있을 수 있고 앞으로도 오랫동안 이 집에서 살면 집을 몰라서 놀러 오지 못하는 친구는 없을 것이다. 나는 3.1절이나 강복절 아침에는 실크 해트를 쓰고 모닝을 입고 싶은 충동을 느낀다. 그러나 그것은 될 수 없는 일이다. 여름이면 배 고이적삼을 입고 녹립을 쓰고 집신을 신고 산길을 가기 좋아한다. 나는 신발을 좋아한다. 태사신, 이름 쓴 까만 운동화, 깨끗하게 씻어놓은 파란 고무신, 흙이 약간 묻은 탄탄히 삼은 집신, 나의 생활을 구성하는 모든 작고 아름다운 것들을 사랑한다. 고운 얼굴을 욕망 없이 바라다 보며 남의 공적을 부러움 없이 찬양하는 것을 좋아한다. 여러 사람을 좋아하며 아무도 미워하지 아니하며 몇몇 사람을 끔찍이 사랑하며 살고 싶다. 그리고 나는 점잖게 늙어가고 싶다. 내가 늙고 서영이가 크면 눈 내리는 서울 거리를 같이 걷고 싶다. 질환지교를 꿈꾸며. 유한진. 저녁을 먹고 나면 허물없이 찾아가 차 한 잔을 마시고 싶다고 말할 수 있는 친구가 있었으면 좋겠다. 입은 옷을 갈아입지 않고 김치 냄새가 좀 나더라도 흉보지 않을 친구가 우리 집 가까이에 있었으면 좋겠다. 비 오는 오후나 눈 내리는 밤에도 고무신을 끌고 찾아가도 좋을 친구. 밤늦도록 공허한 마음도 마음 놓고 보일 수 있고 악의 없이 남의 얘기를 주고받고 나서도 말이 날까 걱정되지 않는 친구가. 사람이 자기 아내나 남편, 제 형제나 제 자식하고만 사랑을 나눈다면 어찌 행복해질 수 있을까? 영원히 없을수록 영혼을 꿈꾸도록 서로 돕는 진실한 친구가 필요하리라. 그는 여성이어도 좋고 남성이어도 좋다. 나보다 나이가 많아도 좋고 동갑이거나 적어도 좋다. 다만 그의 인품이 맑은 강물처럼 조용하고 은근하며 깊고 신선하며 예술가 인생을 소중히 여길 만큼 성숙한 사람이면 된다. 그는 반드시 잘생길 필요가 없고 수수하나 멋을 알고 중후한 몸가짐을 할 수 있으면 된다. 때로 약간의 변덕과 신경질을 부려도 그것이 애교로 통할 수 있을 정도면 괜찮고 나의 변덕이나 괜한 흥분에도 적절하게 맞장구 쳐주고 나서 얼마의 시간이 흘러 내가 평온해지거든
부드럽고 세련된 표현으로 충고를 아끼지 않았으면 좋겠다. 나는 많은 사람을 사랑하고 싶진 않다. 많은 사람과 사귀기도 원치 않는다. 나의 일생에 한두 사람과 끊어지지 않는 아름답고 향기로운 인연으로 죽기까지 지속되길 바란다. 나는 여러 나라 여러 곳을 여행하면서 끼니와 잠을 아껴 될수록 많은 것을 구경하였다. 그럼에도 지금은 그 많은 구경 중에 기막힌 감회로 남은 것은 거의 없다. 만약 내가 한두 곳, 한두 가지만 제대로 감상했더라면 두고두고 되새길 자산이 되었을걸. 우정이라 하면 사람들은 관포지교를 말한다. 그러나 나는 친구를 괴롭히고 싶지 않듯이 나 또한 끝없는 인내로 베풀기만 할 재간이 없다. 나는 도 닦으며 살기를 바라지 않고 내 친구도 성형 같아지기를 바라지 않는다. 나는 될수록 정직하게 살고 싶고 내 친구도 재미나 위안을 위해서 그저 제자리에서 탈로 나는 약간의 거짓말을 하는 재치와 위트를 가졌으면 싶을 뿐이다. 나는 때로 맛있는 것을 내가 더 먹고 싶을 테고 내가 더 예뻐 보이기를 바라겠지만 금방 그 마음을 지울 줄도 알 것이다. 때로 나는 얼음 풀리는 냇물이나 가을 갈대숲 기러기 울음을 친구보다 더 좋아할 수 있겠으나 결국은 우정을 제일로 여길 것이다. 우리는 흰 눈 속 참대 같은 기상을 지녔으나 들꽃처럼 나약할 수 있고 아청 같은 양보는 싫어하지만 이따금 믿지며 사는 아량도 갖기를 바란다. 우리는 명성과 권세, 재력을 중시하지도 부러워하지도 경멸하지도 않을 것이며 그보다는 자기답게 사는데 더 매력을 느끼려 애쓸 것이다. 우리는 항상 지혜롭지 못하더라도 자기의 곤란을 벗어나기 위해 비록 진실일지라도 타인을 팔진 않을 것이다. 오해를 받더라도 묵묵할 수 있는 어리석음과 배짱을 지니기를 바란다. 우리의 외모가 아름답지 않다 해도 우리의 향기만은 아름답게 지니리라. 우리는 시기하는 마음 없이 남의 성공을 얘기하며 경쟁하지 않고 자기 하고 싶은 일을 하되 미친 듯이 몰두하게 되기를 바란다. 우리는 우정과 애정을 소중히 여기되 목숨을 거는 만용은 피할 것이다. 그래서 우리의 우정은 애정과도 같으며 우리의 애정 또한 우정과 같아서 요란한 빛깔과 시끄러운 소리도 피할 것이다. 나는 반다지를 닦다가 그를 생각할 것이며 화초에 물을 주다가 안개 낀 아침 창문을 열다가 가을 하늘의 흰 구름을 바라보다가 까닭없이 현기증을 느끼다가 문득 그가 보고 싶어지며 그도 그럴 때 나를 찾을 것이다. 그는 때로 울고 싶어지기도 하겠고 내게도 울 수 있는 눈물과 추억이 있을 것이다. 우리에겐 다시 젊어질 수 있는 추억이 있으나 늙는 일에 초조하지 않을 웃음도 만들어낼 것이다. 우리는 눈물을 사랑하되 해프지 않게 가지는 멋보다 풍기는 멋을 사랑하며 냉면을 먹을 때는 농부처럼 먹을 줄 알며 스테이크를 자를 때는 여왕처럼 품위 있게 군밤을 아이처럼 까먹고 차를 마실 때는 백작보다 우아해지리라. 우리는 푼돈을 벌기 위해 하기 싫은 일은 하지 않을 것이며 천년을 늙어도 항상 가락을 지니는 오동나무처럼 일생을 춥게 살아도 향기를 팔지 않는 매화처럼 자유로운 제 모습을 잃지 않고 살고자 애쓰며 서로 격려하리라. 우리는 누구도 미워하지 않으며 특별히 한두 사람을 사랑한다 하여 많은 사람을 싫어하진 않으리라. 우리가 멋진 글을 못 쓰더라도 쓰는 일을 택한 것을 후회하지 않듯이 남의 약점도 안쓰럽게 여기리라. 내가 길을 가다가 한 묶음의 꽃을 사서 그에게 안겨줘도 그는 날 주책이라고 나무라지 않으며 건널목이 아닌 대로 찾기를 건너도 나의 교양을 비웃지 않을 게다. 나 또한 더러 그의 눈에 눈곱이 끼더라도 이 사이에 고춧가루가 끼었다 해도 그의 숙녀됨이나 그의 신사다움을 의심하지 않으며 오히려 인간적인 유유함을 느끼게 될 게다. 우리의 손이 비록 작고 여리나 서로를 버티어주는 기둥이 될 것이며 우리의 눈에 핏발이 서더라도 총기가 사라진 것은 아니며
눈빛이 흐리고 시력이 어두워질수록 서로를 살펴주는 불빛이 되리라. 그러다가 어느 날 호련이 오더라도 축복처럼 웨딩드레스처럼 수의를 입게 되리라. 같은 날 또는 다른 날이라도 세월이 흐르거든 묻힌 자리에서 더 고운 품종의 질환이 돋아 피어 맑고 높은 향기로 다시 만나지리라.